Mungiakami block ni juda juda ADC village o juda juda jwngjal. Abono hamrani sanmung twi Teliamura ni SDM ni thani o deputation rikha CPIM. Abono karibo salsani salano Twimodu sub zonal officer ni thani o bo haino o sanmung kaisano twino deputation rilaikha CPIM. Salo deputation rijak thangtini Twimodu bazaro himbotok khlaimani ulono dipor damchini hai jorao deputation rwna thangkhe sub zonal officer Komol Debbarma ni room o tala rwjak manlaikha deputation rwna thangnairok. Yang sub zonal office o bo kebo kwrwi nugwi sub zonal officer ni jagao deputation yachakna bagwi phano kebo kwrwi hwnwi borok kha sajakmani kok salaikha. Yang TTAADC ni EM bo haino a jorano kaisa pandao manwi bagwi tongmani bai office o borok kwrwi wngwi tongmani jora. CPIM Brahmasora, Gokulnagar tei Atharamura o kainwi amchai kwthalaino ang salo Twimodu sub zonal office o deputation rinani kitingwi Twimodu bazar amchaio CPIM rok Chakmaghat Eco Park bwskango achugwi kuthum laio. Pandao manjakha Dipok Debbarma, kok narwkha Subhash Nath, Dhananjay Debbarma tei Hemanta Kumar Jamatia no khobwi Monindra Chandra Das tei Sosti Debbarma songrok. Party মার্ক্সবাদী বর্মসর গোকুলনগর এবং আথারমুরা অঞ্চল কমিটির উদ্যোগে স্থানীয় দাবি ইস্যু নিয়ে মূলত আমরা এখানে তিন দফা দাবি। এই দাবি নিয়ে আজকে সাব জিডিও মহোদয়ের কাছে ডেপুটেশনে মিলিত হওয়ার কথা ছিল এবং আগাম আমাদের সেটা সময়, দরখাস্ত দেওয়া ছিল, অনুমতি নেওয়া ছিল। অনুমতিক্রমে আমরা আজকে আসলাম। আসার পর সাব জিডিওর অফিস তালা লাগানো, এটা আপনারা প্রত্যক্ষ করছেন। সাব জিডিওর সঙ্গে আমরা এরপরে ফোনে কন্ট্যাক্ট করার চেষ্টা করেছিলাম, ফোনেও আমরা কন্ট্যাক্ট করলাম, সেটা সে ফোন রিসিভ করেনি। এইরকম অবস্থা পাওয়া যাচ্ছে। এবং ওনার টেবিলে আমরা এই আমাদের যে দাবি সনদ, এই তিন দফা দাবি, মূলত এখন যে সমস্যা, রেগার কাজ 4 মাস ধরে এই সমস্ত এলাকার, বিশেষ করে এডিসি এলাকাতে কাজ নেই। এবং যে পৌষ মাস, পৌষ সংক্রান্তির আগে যে কাজ করা হয়েছিল, এই কাজের শ্রম দিবসও তারা এখন অনেকে পাননি। এই সমস্ত বিষয় এবং মঙ্গিয়াকামি ডিডাব্লিউএস, এই সমস্ত বিষয় তাদের, আমাদের হাতে খবর এসেছে, ওই বিশেষ করে কর্ণরাম পাড়া, হাজরা পাড়া, এদিকে বিলাইহাম, এছাড়া ওইদিকে তীর্থমণি, এই সমস্ত এলাকা থেকে প্রত্যেকটি সাধারণ জনসাধারণের কাছ থেকে লিটার প্রতি নাকি 1 টাকা করে ওরা আদায় করছে। এইরকম এই স্থানীয় জনগণ আমাদের কাছে রিপোর্ট করার মূলেই আমরা আজকে ডেপুটেশনে মিলিত হয়েছি। এছাড়া বাহাদুর সর্দার পাড়া এবং মরসম পাড়া পিডাব্লিউডি রাস্তা, ওইদিকে ওই নুনাছড়া রাস্তা সাংঘাতিক অবস্থা, এটা এই দাবিও আমরা এখানে রাখছি। আর একটা দক্ষিণ গোকুলনগর এলাকার কাশিনাথ পাড়া থেকে চিন্তা কুমার মরসম পিডাব্লিউডি রাস্তা, এইগুলিও অতি দ্রুত সংস্কার করার এই সমস্ত দাবি নিয়ে আমরা ছয়জনের প্রতিনিধি দল আমরা মিলিত হয়েছি। সাব জিডিও সাহেবকে পাওয়া যায়নি, ওনার সঙ্গে কোনো রকমের যোগাযোগ করতে না পারায় আমরা টেবিলে আমাদের দাবিগুলো আজকে প্রেরণ করে।